이거 재밌겠다, 이거 재밌겠다. 충돌 사고. 고고고. 떠내려가야지, 떠내려가야지. 야, 저기 너무 예쁘다, 하늘이. 그러니까 너무 예쁘다. 무더위에 다들 말이 없어졌구만. 외적이 뒤쳐졌는데? 한참? 걸어오는 분들도 있었네. 휴대폰 불통 구간이라고. 물놀이 문지구역 식사 시간. 이 코젤이랑 섞어야겠다. 바위를 발로 차고.
형 바위 조심하고. 오호. 다리로 떨어져야지. 신났어, 신났어. 깊어, 깊어, 깊어. 야, 저 물 누구 거야? 와, 재밌다. 잘 그래, 나와.